วัสดี สบายดีเด้อจ้า ป้าลุงทุกท่าน และเอฟซีที่น่ารัก และป้าลุงทุกคนเนาะ มื้อนี้แม่คิงก็ขึ้นมานอนตั้งแต่เมื่อวานนี้ ขึ้นมานอนดึก ช่วงดึกๆ ดอกเราขึ้นมากับน้องหมาน้อย เฮ็ดหยังแม่ จะสิเฮ็ดหยังกินมื้อนี้ ไปลวก คือว่าลวกใส่มาม่ากินก็ได้ จะสิเก็บผัก สบายดีพี่น้อง เก็บไปลวกกิน เออ ผักตำลิน แต่ก่อนน่ะเต็มเบิดเด้อแถวนี้ ตอนนี้มันแห้วแล้ว เพราะอะไร เพราะว่ามันอากาศร้อน ฤดูแล้ง มันบ่ค่อยมีส่งผลแฮงหลายเลยแหละ หมากมันก็กินได้บ่แม่ อ๋อ บ่ได้ มันขม ขมบ่ หมากกินเบิดเนาะ นี่คือหมากแตงนี่ แต่ว่ามันหั่น หมากคือหมากแตง เห็นบ่ กินได้แต่ยอด กินได้แต่ยอดมัน หมากกินบ่ได้ค่ะ มันแบบขมๆ เบื่อๆ เนาะแม่เนาะ ในมัน กินมันก็บ่เบื่อ แต่ว่าแต่ก็มันขม มันขม บ่แซ่บ แล้วก็ผักอิหยังก็แม่ ตัวเป็นหมากยาวๆ หั่นนะ เขาเอิ้นหมากหยังว่า หมากสะหล่ายบ่ หมากสะไหล่ เออ แต่ก่อนก็มีแถวนี้ค่ะ จักไปทางใด จัก เหลือบ่เหลือหยังเลย แต่ก่อนน่ะบักหลายๆ หนึ่ง ช่วงมันมีต้นมะขามอยู่นี่ค่ะ มะม่วงก็ดกๆ มะม่วงหยังแม่ เฮาอยากฮู้ คือเขาคือบ่เห็นมันสุกจักเทื่อ มันก็สุกคือกันแหละ สุกคือกันบ่ แต่มันเหิมมันก็ แต่ว่าคือยังเห็น ส้มอย่างเดียวอะมัน แต่ละทิศคือว่ายังเห็นมันเป็นอันดิบๆ เขียวๆ นี่อยู่เนาะ อ้าว ทรงมันแนวนั้นลูก นั่นบ่ ถ้ามันสุกมันก็ยังเขียว โอ้ มันยิ่งมันเหลืองอยู่น้อยเดียว มันหัวมันหา มื้อนี้ทำเมนูแบบลวกผักบ่ ลวกผักเก็บ แจ่วก็ได้ เก็บ สานกับถ่าย สานกับถ่ายว่าซั่น กินแต่เนื้อหลายก็มันบ่ดี กินผักกินหญ้านำลูก กินผักกินหญ้านำพร้อม โอ้ ดูแลสุขภาพดีเนาะ เย็นคักอะไร เอานี่ต้นมะกอกน้ำหรือต้นมะหยัง ไหน นี่ ผักกระโดน ต้นกระโดน มะกอกลูกเคยบ่ะ อ่ะ โอ้โหเนาะ ว่าไปทุกที่พระแดนเนาะ อ๋อ ต้นกระโดน ต้นกระโดนน้ำมาแล้ว ก็นี่กระโดน ติดเลย ติดแล้ว เออ เสียหญ้า ต้นนั่นก็มี หญ้ายังหลาย ก็มี ติดเลย ลืมกั้นตั๊กแตนน้อยคืน เจ้าสิคุบทันบ่ มันน้อย มันบินหนีตะเร็ดตะเร็ด น้อยถ้าฝนตกก็คุบทันนะ ว่า เออ มันสิแซ่บ เอาสิดานี่ จักแต่เขาบ่เห็นหน่วยสุก เขาบ่เคยขึ้นมาแม่น ผักบุ้งนี่ จะสิผัดผักบุ้งแม่นบ่ ทำเมนูนั้นนั่นแม่นบ่ แซ่บๆ เลยแม่นบ่ เออ ตั๊กแตนนั่นน่ะ ถ้ามี เยอะแยะ พอดีขั่วเลยพี่น้อง ขั่ว หาแนวมาใส่อันผักเลยลูก คำสาม เอามาแล้ว ใส่กะละมังได้เลยจ้า ใส่ เก็บผักไปลวก เสียหญ้าออก ถ้าอยากได้เครื่องจักรน้อยๆ นะเนาะ คือของอันแม่เฒ่า เอาเห็ดอีกแล้ว ของแม่นิดนะ ตัดเตะเตะเตะนะ เออ ค่ะ โอ้ย ให้เขาม้วนเจ้าพอได้เงินบ่ได้จังให้เราซื้อ เราก็เห็นบอก ถ้าทานเบิดก็เสียไผ เราเห็นสมอง เอ้า เออ เจ้าเห็นเนาะ เห็นแล้ว เห็นแล้ว เรามักตัดหญ้าเนาะ เออ ตัดหญ้าให้นา เออ เจ้าก็เห็น ของบ่เผ็ดก็มี ของบ่เผ็ดสมุนนะ อ่ะ มันจะเบิดไฟ อัน เบิดไฟไวอีกอย่างนี้ เบิดไฟไว ว่ะ แต่มันบ่คักปานใดดอก แต่ก็เห็นตัดมันม่วนเนาะ เออ แตะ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  มันเผาได้อยู่ดอก เห็นบ่ผัก มันลงมา นอนแล้ว น้องหมาน้อยก็เอาไปผัดกิน เออ ช่วงนี้แมงผักโขมออกอาละวาด ผักมันก็เลยเหี่ยนแน่นี่ ว่าแมงผักโขมออกอาละวาด มันหากินนั่นกินนี่เบิด ต้นหมากพริกก็จนเหี่ยน มะเขือก็จนเหี่ยนแม่เอ้ย ถ้ามันได้ออกอาละวาดได้กินนะ ผัดผักบุ้งไฟแดงเนาะ ก็สิแซ่บแม่นะ เออ ฮ้องแล้ว ฮ้องแล้ว ป้าลุงเอ้ย เบิ่งเลย หมากกล้วยโคตรงามเลย ถ้ามันสุกนี่ หน่วยโคตรใหญ่นี่ สิได้กินกล้วยแล้วบัดนี้ ปีก็งาม ออกมาเป็นกล้วยก็โคตรสวยเลยนี่ ทั้งหมากทั้งโคนเลยเด้อ ฮะ น้ำแก้ว น้ำแก้วบ่ ปักก็เป็นพิษเป็นภัย ปักก็เป็นพิษเป็นภัยเลยแม่นบ่ ต้องหลกแบบทั้งงาบทั้งเหง้าทั้งโคนทั้งฮากแก้วมาเลยแม่นบ่ ตัวน้อยๆ ขึ้นไปเลย โอ้ หลกตัวใหญ่น่ะมันบ่นั่น ใหญ่ๆ ไปเลย คักเนาะ บ่ตั๊กแตนเจ้า จับเมื่อคืนนี้ขัวแล้ว เออ แล้วก็เลยมีโคมๆ ก่อนมีอยู่ มีโคมบอกทำมา มาโคมไป ตั๊กแตนนะ ตั๊กแตนน้อย ตั๊กแตนแซ่บๆ อ่ะ ผักกินหญ้า สั่น งามแต่ผักอีเลิศนี่แหละ นี่ อีเลิศโป่งหลาย หลังห้องน้ำนี่ อ่ะ งมงมงมหาหา โกโก้ เฮ็ดพิซซ่าอ่ะน่ะ เอ๊ะ โป่ง ผักอีตู่ ไก่สับกินไก่น้อยฮะ บ่ กะเบิด ไก่น้อยสับกิน เออ อ้าว กินฮอดผักอีตู่ไก่น้อยกะ เอ้ย สับมันยอดมะกอกมะพริก โอน สับต้นมะพงมะพริกอีก โอ้ แล้ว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  กูขี้ดื้อ อะไรคิงก็สิจูดขี้เหงื่อก็ ไก่ตู้นี่ก็เราเลี้ยงมันปลูกยาก ปลูกยากบ่ เออ เออ อึดได้ บ่หลุดเลยแม่นบ่ อ้าว กำกล้า ซื้อเป็นช่องมะกล้ามา มันบ่ได้ออกง่ายได้ มันออกง่ายเลยแม่นบ่ ตัวมันเบิดฤทธิ์แล้ว ตัวมันอันเบิดอายุอยู่หั้นแหล้ว มันบ่ มันบ่เป็นฮะ เบิดแล้วบ่ภารกิจ โอ้ย เก็บผักบุ้ง เก็บอีกบ่ ผักบุ้งกะโป่งไหน ยอดมันก็ลวกกินแซ่บ ยอดผักหยัง ผักบักถั่ว ผักบักถั่ว โอ้ เออ แม่ทามอนเราสิป่นปลาทู สั่งคำสั่งไว้ว่า ปิ้งปลาทูให้หน่อยเด้อ เดี๋ยวคุณแม่จะลงมาป่นปลาสู่ลูกสู่หลานกิน เพิ่นว่า นอกจากสั้น เห็นบ่ เขียวอุ้มซุ่มเลย ตั้งแต่เฮาเฮ็ดตะคองน้ำไหลลงมานี่ ต้นหมากพริกอันนี้ ต้นหมากถั่วกะโป่งอีก เห็นบ่ มันลามขึ้นต้นหมากพริกเลย แต่จริงอะมันอยู่แช่น้ำนะ มันสิบวมแหละ บ่ มันดน ๆ เออ จะไป เพราะว่าน้ำล้างถ้วยเด้ ดนๆ นี่ จึงไหลลงไป นี่แต่ว่าถอนขึ้น ปลูกที่เทิงเบิด เอาขึ้นเบิด มันตกนี่มันอ่างน้ำมันตาย ตายแล้ว ลวกกินได้บ่แม่อันน่ะ กินได้ 100% เนาะ แซ่บๆ เลย นี่ ข้างบ้านก็มีความสุข เปิดเพลง ฟังเพลง เด็ดผักเด็ดหญ้า ลวกกินกับป่นปลา แซ่บๆ ป้าลุงเอ้ย เบิ่งต้นอีหูด ต้นใบมะกรูด มันนั่นไปแล้ว เก็บไว้เด้อลูก เขาไว้เฮ็ดหยังแม่ อ้าว มามัดผมแหละ มามัดผมแม่นบ่ บำรุงผมแม่นบ่ ให้ผมหอม มันบ่เคยเฮ็ดจักเทื่อเนาะ โอ้ย เย็นเด้ บรรยากาศดีแท้ๆ ลมพัดวีวอย จากด้านบนด้านล่าง กินน้ำมะพร้าวเลยเนาะ เห็นต้นมะพร้าวกัน อ้าว สำหรับคลิปนี้คิงก็ขอลาไปก่อนนะจ้า คลิปนี้ก็บ่มีหยังหลาย แม่ล่ะ แล้วก็สิเก็บผัก ลวกผัก ไปกินกับป่นปลาทูเนาะ บางเทื่อเราก็จะไว้ลวกกินจ้ำแจ่ว สำหรับคลิปนี้คิงก็ขอไปก่อนเด้อจ้า ลาไปก่อนเด้อจ้า บ๊ายบาย